네, 안녕하세요. 이삭입니다. 오늘은 제가 가지고 있는 것 중에서 작년 8월경에 산치한 난인데요. 한번 촬영해 보겠습니다. 입장은 지금 이렇게 생겼습니다. 지금 산채촉은 이렇게 긴 편에 속하고 한 20cm 정도 됩니다. 모촉이 상당히 좀 꽃반 같은 형태를 좀 띄우고 있는데요. 홍화가 피는 꽃반인지 제가 잘은 모르겠습니다. 아직까지는. 조금 확대를 해서 입장들을 한번 보겠습니다. 저희 집은 햇살이 잘 들어오는 편인데요. 난초 입장을 보면은 조금 확대를 했는데요. 수 안에가 얼룩덜룩하니 살짝이 뭐랄까 조금 색상이 좀 들어있습니다. 난초가 특이하게. 그리고 거칩니다. 꼭 제가 이 난초 이름을 붙였는데요. 장작이라고. 장작 같습니다. 정말 어떻게 상당히 거칩니다. 이렇게 보시면은 지금 신화촉이 지금 올라오고 있는데요. 한번 보시면은 신화촉도 마찬가지로 상당히 거칩니다. 지금 촉은 이런데 아마 배양을 해서 잘 이 촉이 올라오면은 더 좀 축소될 걸로 보여지고요. 정말 장작같이 생겼습니다. 장작을 쫙 쪼개면 뭐랄까 좀 퉁명스럽고 좀 나무 결이 짜개지는 그런 형태 있잖아요. 꼭 그렇게 보여집니다. 이게 짱이 정말 괴팍합니다. 특이한 난초라서 제가 작년 8월경에 산채를 했는데 지금 배양을 하고 있는데 신화초결 지금 잘 올라오고 있습니다. 이런 난초에서는 어떤 꽃이 필까 좀 궁금합니다. 플라스틱이라고 해야 되나요? 플라스틱 변 자체가 이게 플라스틱 변이라고 해야 되나요? 이게 좀 정말 거칩니다. 신화 쪽도 약간 노릇으로만 약간 연한 색상을 좀 가지고 올라오고 있네요.
입장마다 다 그래요. 전체적으로. 약간 연한, 이렇게 노르스름한 색이 살짝 다 들어있습니다. 꽃반일까요? 아니면 기아가 피어줄까요? 오늘은 제가 이름 붙인 장작, 춘난 장작, 한번 영상에 한번 담아봤습니다. 또 크는 모습 다음에 또 담아보기로 하고 오늘은 이만 접습니다. 감사합니다.